టాపిక్ వచ్చేసి మనం అయితే MN77 అయితే స్పిన్నింగ్ అయితే చేయబోతాం. ప్లీజ్ అన్న ఈ షార్ట్కి ఒక లైక్ చేయండి అన్న. సారీ అన్న షార్ట్ అవుతుంది సారీ. ఇప్పుడైతే మన దగ్గర అయితే 600 డైమండ్స్ అయితే నేను స్పిన్నింగ్ అయితే స్టార్ట్ చేద్దామన్నా. ఓకే అన్న, మన ఛానల్ అయితే ఇంకా చూసిన ఛానల్ సార్ లైక్ చేయండి, పక్కన లైక్ అయితే హ్యాడ్ వేసుకొని ఆల్లో పెట్టుకుని అన్న. ఓకే అన్న, మనం అయితే ఇప్పుడైతే స్పిన్నింగ్ అయితే స్టార్ట్ చేద్దాం. ఓకే అలా స్కార్ ఇది వచ్చిందన్న. మనకి రేర్ ఐటమ్ తలగలే. ఓకే మళ్ళీ ఇంకా వస్తుంది. రావట్లే అన్న, మనం స్పిన్నింగ్ అయితే ఆపద్దన్న. ఓకేనా, ఒకసారి అయితే మనం అయితే 5 స్పిన్స్ అయితే ఒక్కసారి స్పిన్ చేయడం స్టార్ట్ చేద్దాం. 5 స్పిన్స్ ఒక్కసారి స్పిన్ చేస్తే వచ్చేయాలి. 5 స్పిన్స్ అన్నట్లు. ఓకే మళ్ళీ ఈవెంట్కి వచ్చేసేప్పుడు అయితే ఒక్కసారి చూసుకుంటా 5 స్పిన్స్ అయితే స్పిన్నింగ్ అయితే స్టార్ట్ చేద్దామన్న. ఓకే అన్న, ఇంకా వీడియో చూస్తున్న వీడియోని అయితే కంపల్సరీగా లైక్ చేయండి. ఓన్లీ ఫ్రాగ్రెన్స్ అయితే వచ్చిందన్న. మనకైతే రేర్ ఐటమ్ గన్ చూసుకుని అయితే రాలే. MN77 అయితే రావట్లేదు. మళ్ళీ స్పిన్నింగ్ చేద్దాం, రావట్లే అయ్యా. సో అన్న ఇవాళ వీడియో ఎంత అన్న వచ్చా డైమండ్స్ అయితే పక్కన మనకైతే గన్ అయితే రావడం లేదు. ఓకేనా, పర్లేదన్న, నా దగ్గర అయితే గన్ స్కిన్ అయితే లేదు. మళ్ళీ టాప్ వేసి మళ్ళీ స్పిన్నింగ్ వచ్చేసాను. ప్లీజ్ అన్న, కొత్త వాళ్ళు చూసే ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ఆ పక్కన ఉన్న బెల్ ఐకాన్ అయితే యాడ్ వేసుకుని అలా పెట్టుకున్నాను.